안녕하세요. 오늘은 흰다리 교정에 도움이 되는 SMP 3번 동작 10세트 같이 해보도록 할게요. 설명은 거의 없이 같이 운동을 할 거기 때문에 나는 운동 영상만 필요하다 하시는 분들께 추천드려요. 그럼 벨트 착용하고 만날게요. 동작은 30초씩 진행될 거고요. 30초 동작, 20초 휴식으로 10세트 진행할게요. 배를 대고 엎드린 자세에서 준비. 양손목에서 이마 내려놓고요. 숨을 깊게 마시고 내쉬면서 허벅지 뒤쪽 엉덩이 힘을 주면서 다리 들어 올립니다. 유지. 네, 계속해서 엉덩이에 힘을 줄 거예요. 목, 어깨에는 힘을 빼줍니다. 네, 천천히 돌아옵니다. 엉덩이 좌우로 왔다 갔다 움직이면서 잠시 휴식을 취해주세요. 다시 한번 준비. 숨 깊게 마시고 내쉬면서 다리를 편 상태로 들어 올릴게요. 네, 두 번째 세트. 5세트는 다리를 펴고 하시고 다음은 본 동작으로 하실 건데요. 숙련자분들은 처음부터 본 동작으로 하셔도 좋습니다. 이때 허리 힘보다는 엉덩이에 먼저 힘을 주고 유지해 봅니다. 네, 천천히 제자리 돌아올게요. 다시 한번 엉덩이 좌우로 왔다 갔다. 숨 깊게 마시고 내쉬면서 허벅지 뒤쪽 엉덩이 힘주면서 다시 한번 들어 올립니다. 자꾸 어깨에 힘이 들어간다면 의식적으로 어깨를 한번 으쓱 했다가 내려서 힘을 빼주세요. 계속 엉덩이 힘. 여유가 되시면 조금 더 높게 들어 올립니다. 네, 천천히 제자리 돌아올게요. 다시 한번 엉덩이 좌우로 왔다 갔다. 네, 이제 2세트 더 다리를 펴고 해볼게요. 숨 깊게 마시고 내쉬면서 들어 올립니다. 네, 계속 엉덩이 힘. 허벅지 안쪽, 발목 안쪽에도 모으는 힘을 주실 거예요. 상체는 더 힘을 빼줍니다. 네, 천천히 제자리 돌아옵니다. 엉덩이 다시 한번 좌우로 왔다 갔다. 발등도 콩콩콩. 긴장감을 풀어주세요. 네, 마지막 무릎 펴고 한 세트 더 해볼게요. 숨을 깊게 마시고 내쉬면서 들어 올립니다. 발가락에는 너무 힘을 주지 않으셔도 괜찮아요. 엉덩이, 허벅지 뒤쪽, 발목 안쪽, 허벅지 안쪽 모으는 힘 유지합니다. 어깨 힘을 빼주세요. 네, 천천히 제자리 돌아옵니다. 엉덩이 좌우로 왔다 갔다.
네, 이제 다음은 본 동작 해보실 건데요. 무릎을 접고 해보실 건데, 무릎을 접고 하실 때 무릎 아프다면 다시 무릎을 펴고 하셔도 좋습니다. 숨 깊게 마시고, 내쉬면서 허벅지 뒤쪽 엉덩이 힘을 주면서 다리 가능한 만큼 들어 올립니다. 네, 무릎이 혹시 너무 아프다면 더 무릎보다는 엉덩이에 힘을 주면서 유지해 볼게요. 네, 천천히 돌아와서 발끝 좌우로 왔다 갔다. 다시 무릎을 접고 숨 깊게 마시고 내쉬면서 서서히 천천히 가능한 만큼 들어 올리고 어깨 힘 빼주세요. 엉덩이 힘. 네, 천천히 돌아옵니다. 발끝 좌우로 왔다 갔다. 그리고 들어 올릴 때 너무 허리 힘으로 허리를 꺾으면서 들어 올리기보다는 배꼽 등 뒤쪽으로 당겨서 복부 힘, 긴장감 유지하면서 해볼게요. 숨 깊게 마시고 내쉬면서 다리 업. 네, 어깨에 힘을 뺍니다. 네, 천천히 돌아올게요. 발등 콩콩콩. 엉덩이도 좌우로 왔다 갔다. 네, 이제 2세트 남았고요. 숨 깊게 마시고 무릎 접고 내쉬면서 들어 올립니다. 엉덩이 힘. 이번엔 발가락도 좌우로 열어볼게요. 네, 천천히 돌아오고 발등 콩콩콩. 엉덩이 좌우로 왔다 갔다. 네, 이제 마지막 한 세트 남았어요. 네, 마지막 세트는 가능한 만큼 최대한 들어 올려서 유지해 볼게요. 준비. 무릎 접고 내쉬면서 다리 업. 네, 숨 참지 않고 어깨 힘 뺄게요. 네, 천천히 돌아옵니다. 네, 수고하셨습니다. 양손 가슴 옆 바닥, 허리 불편하다면 어깨 옆 바닥, 손가락 쫙 펴주시고요. 엉덩이 힘주고 내쉬면서 가능한 만큼 올라올게요. 귀와 어깨 멀어지도록 합니다. 여유 되시면 시선 천장. 내쉴 때 복부, 가슴, 이마.
손 바닥 밀어내서 엉덩이 뒤꿈치로 내리고 양팔 만세. 등 둥글게 말아서 제자리 돌아옵니다. 네, 수고하셨습니다.